والسلام على رسول الله وعلى آله وأصحابه ومن والاه. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما يا عليم. كيف حالكم؟ بخير والحمد لله. الحمد لله. طيب، نبدأ درس اليوم. فهم المسموع، التدريب الأول. استمع ثم ضع علامة صحيح في المربع المناسب. ثم ضع علامة صحيح في المربع المناسب. واحد. މި ފުރަތަމަ ފޮޓޯ. يصلي. يصلي. اثنان. ابنة. ابنة. ثلاثة. أم. أم. أربعة. جد. جد. خمسة. مصلى. مصلى. ستة. عم. عم. طيب. واحد. ކޮން ފޮޓޯއެއްގަ؟ ފުރަތަމަ ފޮޓޯ، ދެވަނަ ފޮޓޯތަ؟ يصلي. ދެވަނަ ފޮޓޯ. ދެވަނަ ފޮޓޯ. ރަނގަޅު. اثنان. ابنة. ކޮން ފޮޓޯއެއް؟ ދެވަނަ ފޮޓޯ. ދެވަނަ ފޮޓޯ. ثلاثة. أم. ކޮން ފޮޓޯއެއް؟ ދެވަނަ ފޮޓޯ. أربعة. جد. ފުރަތަމަ ފޮޓޯ ދޯ؟ ފުރަތަމަ ފޮޓޯ. ޖައްދަކީ ކާފަ. خمسة. مصلى. މުޞައްލާއަކީ ނަމާދު ކުރާ ތަން. ނަމާދު ތަން. ستة. عم. ޢައްމަކީ ބޮޑުބޭބެ. ބޮޑުބޭބެ. طيب، التدريب الثاني. التدريب الثاني. استمع ثم ضع علامة صحيح في المربع المناسب. هذه شجرة. هذه شجرة. اثنان. هذا جدي عمر. هذا جدي عمر. ثلاثة. أحمد في الغرفة. أحمد في الغرفة. أربعة. أحمد يقرأ القرآن. أحمد يقرأ القرآن. خمسة. هذه صورة عمي. هذه صورة عمي. ستة. هذه عمته زينب. هذه عمته زينب. طيب، أولا، واحد، هذه الشجرة. ކޮން ފޮޓޯއެއް؟ ފުރަތަމަ ފޮޓޯ. ފުރަތަމަ ފޮޓޯ. هذه شجرة. اثنان، ދެވަނަ ފޮޓޯ. هذا جدي عمر. ދެވަނަ ފޮޓޯ. ދެވަނަ ފޮޓޯ. ދެވަނަ ފޮޓޯ. جيد. ثلاثة، أحمد في الغرفة. ދެވަނަ ފޮޓޯ. ފުރަތަމަ ފޮޓޯ. ދެވަނަ ފޮޓޯގައި أحمد في الحمام. حمام. ޣުރުފާއަކީ ކޮޓަރި. ކޮޓަރި. ފޮޓޯ. أربعة، أحمد يقرأ القرآن. ފުރަތަމަ ފޮޓޯ. خمسة، هذه صورة عمي. ކޮން ފޮޓޯ؟ ދެވަނަ ފޮޓޯ. ދެވަނަ ފޮޓޯ. މީ މަގޭ ބޮޑުބޭބެގެ ފޮޓޯއެއް އެ ބުނަނީ. މީ މަގޭ ބޮޑުބޭބެގެ ފޮޓޯއެއް. هذه عمته زينب. ދެވަނަ ފޮޓޯ. هذه عمته زينب. މީ އޭނަގެ ބޮޑުދައިތަ ޒައިނަބް. طيب. މިހާރު އެންމެ ފުރަތަމަ މިތާގަ އަނެއް އަޑު އިވޭ ހިވާރުގަ ނަންބަރު ޖަހާނީ. އިނގޭ މިހާރު ކިޔާލާނެ ހިވާރުތަކެއް. ހަތަރު ހިވާރު ކިޔާނެ. އިނގޭ އެންމެ ފުރަތަމަ އަޑު އިވޭ ހިވާރު، އެ ހިވާރާ ގުޅޭ ފޮޓޯގަ ނަންބަރު ޖަހާނީ. އިނގޭ. استمع ثم ضع الرقم المناسب. އިނގޭ މިހާރު މިތާ މީނަ 10. އިޝާރާތް ކުރާށޭ. އިޝާރާތެއް ނުކުރަން މިހާރު އޮންލައިންކޮށް ކުރިއަށް ދާއިރު އިޝާރާތް ކުރިޔަސް ނުފެންނާނެ ޓީޗަރަށް. އެހެންވީމަ އެގޮތަށް ކުރިއަށް ދާ ނަންބަރު ޖަހާނެ. އިނގޭ؟ واحد. من هذا؟ هذا عمي عادل. هو مدرس. أهلا وسهلا. اثنان. أين خديجة؟ خديجة في المصلى، هي تصلي. ثلاثة. أين عمار؟ عمار في المسجد، هو يقرأ القرآن. أربعة. من هذه؟ هذه أمي فاطمة، هي طبيبة. أهلا وسهلا. ފުރަތަމަ ނަންބަރު. واحد. من هذا؟ هذا عمي عادل، هو مدرس. أهلا وسهلا. ކޮން އަކުރެއް؟ ދާލް. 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 ރަނގަޅު. ދާލް. اثنان. أين خديجة؟ خديجة في المصلى، هي تصلي. ކޮން އަކުރެއް؟ ޖީމް. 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 جيد، جيم. أين عمار؟ عمار في المسجد، هو يقرأ القرآن. ބާ. باء. من هذه؟ هذه أمي فاطمة، هي طبيبة. أهلا وسهلا. ألف. ألف. މިހާރު ބަލަ ތިކުދިންނަށް މިހާރު ތި ޢަރަބި ބަސް ފަހުމްވަނީ ހަމައެކަނި އަޑުއަހައިގެން މިހާރު މިވަގުތު. އެހެންނު؟ އަޑު އެހީމަ އެބަ މިހާރު ފަހުމްވޭ. އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި މިވީ ދެ ހަފްތާވެސް ނުވޭ އަސްލު ހަގީގަތުގަ. އެހެން އެކަމުވެސް ކިހާ ބޮޑު ކުރިއެރުމެއް އަސްލު އެއީ. އެހެންވީމަ މިގޮތަށް ހަމަ ކުރިއަށް ދާންވީ، ގަވާއިދުން ކްލާހަށް ވަދެ ކުރިއަށް ދާންވީ އިނގޭ. އޭރުން އިންޝާﷲ އެއްކޮށް އަރަބި ބަސް ފަހުމްވާނެ ދުވަހެއް އަންނާނެ. طيب. استمع. التدريب الرابع. استمع ثم ضع علامة صحيح في المربع المناسب. މީގަ މަތިން ތިރިއަށް އިނގޭ ފޮޓޯތައް މިހިރީ. މަތިން ތިރިއަށް. ހެޔޮ ފާހަގަލާނީ މި ކިޔާ ޖުމްލަޔާ ގުޅޭ ފޮޓޯއާ ދިމާލަށް. އޯކޭ. واحد. أحمد في الغرفة. أحمد في الغرفة. اثنان. هو طالب. هو طالب. ثلاثة. هذا جدي. هذا جدي. أربعة. هذه أسرة. هذه أسرة. خمسة. هذه ابنتي. هذه ابنتي. ستة. هذه معلمة. هذه معلمة. ފުރަތަމަ، واحد. أحمد في الغرفة. ކޮން ފޮޓޯއެއް؟ ބާ. އަލިފް، ބާ، ޖީމް، ބާ. ބާ. ރަނގަޅު އިނގޭ. اثنان. هذا، اثنان. هو طالب. ކޮން އަކުރެއް؟ ބާ. ބާ ހަމަ. ރަނގަޅު. هذا جدي. ކޮން އަކުރެއް؟ އަލިފް. އަލިފް. أربعة. هذه أسرة. ކޮން އަކުރެއް؟ ޖީމް. ޖީމް. ރަނގަޅު. އުސްރައަކީ ޢާއިލާ. خمسة. هذه ابنتي. هذه ابنتي. އަލިފް. އަލިފް. ستة. هذه معلمة. ބާ. ބާ. ރަނގަޅު. جيد. މި އެކެއްގަ ކީއްވެ ބާ އައީ؟ واحد. أحمد في الغرفة. އެހެން ނޫންތަ ކީ؟ އެހެން ކީ. ޖީމް ދޯ އިންނާނެ. ސޮރީ، ސޮރީ. ޖީމް މި އިންނާނެ. ޖީމް ސޯގަނި އެރެ. ރަނގަޅު، ޖީމް އަކީ ރަނގަޅު. މަރިޔަމް އަދި ރަނގަޅު ކޮށްލާ އިނގޭ. ޖީމް. މިހާރު މިތާގަ މީ ނަމާދު ކުރަން. ޖީމްގަ މި އިންނަނީ ސިޓިން ރޫމް ނޫނީ ކޮޓަރި އެކަހަލަ ފޮޓޯ މި އިންނަނީ. ރަނގަޅު އިނގޭ. طيب، الآن މިހާރު މީ ސްޕީކިން ޕްރެކްޓިސް އިނގޭ. الكلام، ކަލާމަކީ ވާހަކަ ދެއްކުން. الكلام، التدريب الأول. تبادل السؤال والجواب مع زميلك كما في المثال. މިސާލުގަ އެނގޮތަށް ޖެހޭނެ ޖުމްލަތައް ހަދަން. މިގޮތަށް އަހަރު މި ހަދަނީ ހަމަ ހުރިހާ ފިލާވަޅެއް ވެސް މިހާރު އެނގެން ޖެހޭނެ އަސްލު ހަދަން ޖެހޭ ގޮތް. މިހާރު މި ފޮޓޯގަ މިސާލު މި އިންނަނީ. މި ފޮޓޯ. أين أحمد؟ މި އަޙްމަދު ބޭނުންކޮށްގެން ޖުމްލަ މި ހަދަނީ. أين أحمد؟ ދެން ޖަވާބުގަ ބުނަނީ، أحمد في المسجد يصلي. أحمد في المسجد يصلي. މިގޮތަށް ޖުމްލަ ހަދަނީ. ނިޒާރާ ޝަފީޢުއާ ފުރަތަމަ ފޮޓޯ އިނގޭ. فاطمة مصلى تصلي. ނިޒާރު ސުވާލު ކޮބާ؟ أين فاطمة؟ އަދި ޝަފީޢު. އޯކޭ، މައްސަލައެއް. أين أحمد؟ ނިޒާރު ޖަވާބު ދީބަ. أجب. أحمد في المسجد يصلي. أين فاطمة؟ فاطمة في المصلى، هي تصلي. ހިޔަ ނުލާ، އިނގޭ، ހިޔަ ނުލާން މީނި މިސާލުގަ. تصلي. އެބައިންތަ ހިޔަ؟ އަދި އެއްފަހަރު. ހިޔަ އިންނަނީ ޙަޒުފް ވެފަ. އަދި އެއްފަހަރު ކިޔާބަ. فاطمة. أين فاطمة؟ فاطمة في المسجد. فاطمة في المصلى تصلي. فاطمة في المصلى تصلي. ރަނގަޅު. جيد. އައިޝަތު، ދެވަނަ ފޮޓޯ. بدر البيت يتوضأ. أين بدر؟ ކޮބާ އައިޝާ؟ أين عائشة؟ އަޑެއް ނީވޭ އަޅުގަނޑު. ކޮން އަޑެއް ނީވެނީ؟ طيب، مريم علي. مريم علي. أين بدر؟ جواب. بدر في البيت يتوضأ. بدر في البيت يتوضأ. جيد. جيد. ރަނގަޅު. خديجة. ތިންވަނަ ފޮޓޯ. أين زينب؟ زينب في الغرفة تقرأ القرآن. زينب في الغرفة تقرأ القرآن. ކީކޭ ބުނީ؟ ޒައިނަބް ކޮޓަރީގަ ޤުރުއާން ކިޔަވަނީ. ރަނގަޅު. جيد. ފާޠިމާ. ފަހު ފޮޓޯ. ޢާދިލް. أين عادل؟ في المسجد يقرأ القرآن. عادل في المسجد. عادل في المسجد. عادل في المسجد يقرأ القرآن. ކީކޭ ބުނީ؟ އެ ބުނީ، ޢާދިލް މިސްކިތުގަ ޤުރުއާން ކިޔަވަނީ. ރަނގަޅު. جيد. التدريب الثاني. މިހާރު އަނެއްކާ އެހެން ހިވާރެއް. އެހެން ހިވާރަކަށް މިހާރު މިދަނީ. السلام عليكم. وعليكم السلام. ما هذه؟ هذه صورة أخي، هو مهندس. ما شاء الله. ما هذه؟ ما هذه؟ هذه ކީއްވެ މިއައީ؟ އެއީ ސޫރަތަށް އިޝާރަތް ކުރާތީ. ސޫރަތަކީ އަންހެން އެއްޗެއް. ކިހިނެއް އެނގުނީ އަންހެން އެއްޗެއްކަން؟ ތާ މަރުބޫޠާ މިއިނީ ފަހަތުގަ. އެހެންނު؟ ތާ މަރުބޫޠާ އިނީމަ އޭގެން އެނގެނީ އަހަރުމެންނަށް މީ އަންހެން އެއްޗެއްކަން. މާއަކީ ކޮބާ؟ މާއަކީ، މާގެ މާނައީ ކޮބާ؟ މީ ކޯއްޗެއް؟ މީ ކޯއްޗެއް ހެއްޔޭ؟ އެހެންވީމަ މިތާގަ ހަދަން މި ޖެހެނީ ކޯއްޗެއް؟ ކިހިނެއް ހަދަން މި ޖެހެނީ؟ މި ޖެހެނީ ސޫރަ ގެންނަން. އިނގޭ؟ މިހާރު ބަލަ މީނީ أخ، مهندس. މި ދެބަސް މީނީ. އެހެންވީމަ ފުރަތަމަ ކުއްޖާ ބުނާނީ السلام عليكم، ދެވަނަ ކުއްޖާ ބުނާނީ وعليكم السلام. ދެން ފުރަތަމަ ކުއްޖާ ޖަވާބު ދޭނީ، ކުއްޖާ ސުވާލު ކުރާނީ ކުއްޖާ، ما هذه ކިޔާފަ ސުވާލު ކުރާނީ. ކުރީމަ ދެވަނަ ކުއްޖާ ޖަވާބު ދޭނީ، هذه صورة أخي هو مهندس. އެގޮތަށް ޖުމްލަ ހަދަން ޖެހޭނީ. هذه صورة أخي، ދެން هو مهندس. هذه صورة أخي هو مهندس. އަންހެނެއް ވެއްޖިއްޔާ هي مهندسة. އެގޮތަށް. ދެން ފުރަތަމަ ކުއްޖާ ބުނާ ما شاء الله. އެގޮތަށް. طيب. މަރިޔަމް ޢަލީ. މަރިޔަމް އަބޫބަކުރު. السلام عليكم. މަރިޔަމް އަބޫބަކުރު. وعليكم السلام. ما هذا؟ ما هذه؟ ما هذه صورة؟ ما هذه މަރިޔަމް ޢަލީ ބުނާނެ. އެ ކީއްވެ هذه ބޭނުން ކުރަނީ؟ ސޫރަތަކަށް، ސޫރަޔަކަށް މި އިޝާރަތް ކުރަނީ. އިނގޭ؟ ދެ ފަހަރު. هذا صورة، هذه صورة أخي، أختي. هي. هو. هي طبيبة. هي طبيبة. هذه ما شاء صورة الله. هذه صورة أختي، هي طبيبة. ކީއްވެ هي އައީ؟ طبيبة، طبيبة އަކީ އަންހެން ޑޮކްޓަރެއް. މިއީ އަހަރެންގެ ދައްތަގެ ފޮޓޯއެއް. އޭނައަކީ އަންހެން ޑޮކްޓަރެކޭ. އޭނައަކީ ޑޮކްޓަރެކޭ. ما شاء الله. އޯކޭ، ރަނގަޅު. ޝަފީޢު އެބައުޅޭތަ؟ އެބައުޅޭ. ޝަފީޢު ނިޒާރު. ދެވަނަ ފޮޓޯ. ކޮބާ ނިޒާރު؟ ނިޒާރު ސަލާމް ގޮވާ. السلام عليكم. وعليكم السلام. ما هذا؟ ما هذه؟ ما هذه؟ هذه صورة والد. والدي. هذه صورة والدي. هذه صورة والدي. هو معلم. هو معلم. معلم. هو معلم. ރަނގަޅު. ދެން ما شاء الله. ما شاء الله. އައިޝަތު ޢަލީ. ލައްބަ. ފާޠިމާ. ލައްބަ. އައިޝަތު ޢަލީ ސަލާމް. السلام عليكم. وعليكم السلام. ما هذه؟ هذه صورة، هي هذه صورة. هذه صورة. ކާކުގެ ފޮޓޯއެއް؟ ޑޮކްޓަރުގެ ފޮޓޯއެއް. ފިރިހެން ޑޮކްޓަރު. ފުރަތަމަ މީނީ ކޮން ބަހެއް؟ ޢައްމަ. މަގޭ އަންމޭ ބުނަން. މީ މަގޭ އަންމުގެ ފޮޓޯއެއް. هذه صورة هي عم. هذه صورة عمي. هذه صورة عمي، هي طبيب. ހިޔަ؟ ކީއްވެ ހިޔަ އައީ؟ ހިޔަ އައީ ފިރިހެނެއް ވީމަ. ހިޔަ ބޭނުންކުރަނީ ފިރިހެނުންނަށްތަ؟ އަންހެނުންނަށް ހުވަ. هو طبيب. މިހާރު މިތަނަށް ފުރަތަމަ هذه صورة ކީއްވެ އައީ؟ އެ ސޫރަތަކީ އަންހެން އެއްޗެއްވީމަ. ما شاء الله. هذه صورة عمي، هو طبيب. هذه صورة عمي، هو طبيب. هو طبيب. ما شاء الله. ما شاء الله. އޯކޭ، ރަނގަޅު. ޚަދީޖާ. ޚަދީޖާ މަރިޔަމް. އައު ފޮޓޯ. السلام عليكم. ކުރިއަށް. ކޮބާ މަރިޔަމް؟ މަރިޔަމް އަބޫބަކަރު. ސަލާމް. السلام عليكم. ޚަދީޖާ ޖަވާބު ދޭ. ما هذه؟ هذه صورة ابني، هو طالب. ما شاء الله. ރަނގަޅު. ޖައްޔިދު. التدريب الثالث. އަނެއްކާ އިތުރު އެހެން ގޮތަކަށް ޖުމްލަ ހަދަން މިފަހަރު ދަސްކުރާނީ. هذا والدي علي، هو مهندس. މިހާރު މި ފޮޓޯގަ މި އިންނަ މި މިސާލު ފޮޓޯ އިނގޭ. މިސާލު ފޮޓޯ. ވާލިދް، ޢަލީ، މުހަންދިސް. މި ތިން ބަސް ބޭނުންކޮށްގެން މި ޖެހެނީ ޖުމްލައެއް ހަދަން. هذا والدي علي، هو مهندس. މީ މަގޭ ބައްޕަ ޢަލީއޭ، އޭނައަކީ މުހަންދިސެކޭ. ވަރަށް ފަސޭހަ ޖުމްލައެއް. هذا والدي علي، هو مهندس. މި ގޮތަށް ހަމަ ހުރިހާ މި ފޮޓޯތައް އިންޝާﷲ ހަދާ. ނިޒާރު އެންމެ ފުރަތަމަ ފޮޓޯ. الوالد علي مهندس. އެއީ ފުރަތަމަ ފޮޓޯ. އެ މިސާލު. والدي. އެ މިސާލު ދޯ. والدة خديجة طبيبة. އޭތި ހަދާ. هذه والدة خالد، هذه والدتي، هي خديجة، هي طبيبة. މިސާލު އިން ގޮތަށް ހަދާބަ. هذه والدتي. هذه والدتي. خديجة. هي خديجة. ހިޔަ ނުލާ، ހިޔަ ނުލާ. خديجة. هذه والدتي. هذه والدتي خديجة، هي طبيبة. جيد. ރަނގަޅު. جيد. ޝަފީޢު. ދެވަނަ ފޮޓޯ. هذا أخي سعيد، هو معلم. هو معلم. ރަނގަޅު. އައިޝަތު އަލީ ތިންވަނަ ފޮޓޯ. هذا أختي. ހާޛާތަ ކިޔަނީ؟ هذه أختي سعيدة، هي معلمة. هي معلمة. ރަނގަޅު. هي، جيد، معلمة. ފާޠިމާ. هذا ابني بدر، هو طالب. هو طالب. جيد. ރަނގަޅު. ޚަދީޖާ. މި ފޮޓޯ. هذه ابنتي ندى، هي طالبة. هي طالبة. ރަނގަޅު. މަރިޔަމް ޢަލީ، ފަހު ފޮޓޯ. أين مريم؟ هذا عمي. ކުރިއަށް. هذا عمي حمزة، هو طبيب. هو طبيب. جيد. މަރިޔަމް އަބޫބަކުރު، ހަދާބަ މި ފޮޓޯ، ދެވަނަ ފޮޓޯ. أين مريم أبو بكر؟ هذا أخي سعيد. هذا أخي سعيد. هو معلم. هو؟ هو معلم. هو معلم. هذا أخي سعيد، هو معلم. ރަނގަޅު. هذا أخي سعيد، هو معلم. ރަނގަޅު. التدريب الرابع. من هذا؟ ފުރަތަމަ ކުއްޖާ މި ބުނަނީ، ސުވާލު މި ކުރަނީ. من هذا؟ ދެވަނަ ކުއްޖާ ޖަވާބު ދެނީ، هذا أحمد. އެގޮތަށް. މިހާރު މި ވިދާޅުގަ މި ދަސްކުރަނީ ވަރަށް މުހިއްމު އެއްޗެއް. މަން ބޭނުންކުރަން ޖެހޭ ހާލަތާ މާ ބޭނުންކުރަން ޖެހޭ ހާލަތް. من هذا؟ هذا أحمد. ދެވަނަ މިސާލުގަ މީނީ من هذه؟ هذه زينب. هذه މި ބޭނުންކުރީ އަންހެނަކަށް އިޝާރާތް ކުރާތީވެ. މިސާލު ތިނެއްގަ މި އިންނަނީ ما هذا؟ މިތާ ނުބުނޭ من هذا އެކޭ. ما هذا؟ هذا مسجد. މިސާލު ހަތަރެއްގަ މި އިންނަނީ، މިސާލު ރާބިޢުގަ، ما هذه؟ هذه صورة. އެހެންވެ، ކޮންއިރަކުތޯ މަން ބޭނުން ކުރާނީ، ކޮންއިރަކުތޯ މާ ބޭނުން ކުރާނީ؟ މަން ބޭނުން ކުރާނީ މީހުންނަށް. ކާކު؟ މަންގެ މާނައަކީ ކާކު؟ من هذا؟ އެއީ މިސާލަކަށް ފިރިހެނަކަށް އިޝާރާތްކޮށްފަ މި އަހަނީ މީ ކާކު ހެއްޔޭ؟ އެހެން ވެއްޖެ ބޭނުން ކުރަނީ هذا. من هذا؟ އަންހެނަކަށް އިޝާރާތްކޮށްފަ މި އަހަނީ މީ ކާކު ހެއްޔޭ؟ من هذه؟ އެގޮތަށް. މާ މި ބޭނުން ކުރަނީ އެއްޗިއްސަށް. އެއްޗިއްސަށް މި ބޭނުން ކުރަނީ މާ. އެ އިޝާރާތް ކުރެވޭ އެއްޗަކީ އަންހެން ފިރިހެން އެއްޗެއް ވެއްޖިއްޔާ ބުނާނީ هذا، ما هذا؟ މީ ކޯއްޗެއް ހެއްޔޭ؟ هذا مسجد. އެ އިޝާރާތް ކުރެވޭ އެއްޗަކީ އަންހެން އެއްޗެއް ކަމުގަ ވަންޏާ ބުނާނީ ما هذه؟ هذه صورة. هذه صورة. އޯކޭ، އެހެން. ފުރަތަމަ ލައިލާ. ނިޒާރާ ޝަފީޢު އިނގޭ. ނިޒާރު ސުވާލު ކުރާނީ، ޝަފީޢު ޖަވާބު ދޭނީ. ލައިލާ. من هذه؟ هذه ليلى. هذه ليلى. جيد. ޢާއިޝަތު ޢަލީ ސުވާލު ކުރާނީ، ފާޠިމާ ޖަވާބު ދޭނީ. من هذا؟ މަން ބޭނުން ކުރަނީ ކޮން ހާލަތެއްގަ؟ މަން ބޭނުން ކުރަނީ މީ ކާކުހޭ؟ ދެން މިހާރު ދެވަނަ ފޮޓޯގައި މީހެއްތަ؟ ما هذا؟ ما هذا؟ ޝަޖަރަ، ޝަޖަރައަކީ އަންހެން އެއްޗެއްތަ ފިރިހެން އެއްޗެއްތަ؟ އަންހެން އެއްޗެއް. ކިހިނެއް އެނގެނީ އަންހެން އެއްޗެއްކަން؟ ތާ މަރުބޫޠާ. ތާ މަރުބޫޠާ. އެހެންވީމަ ކިހިނެއް ސުވާލު ކުރާނީ؟ من هذا شجرة؟ ތި ޖަވާބު ދިނީ މިހާރު. من هذه؟ މަން ބޭނުން ކުރާނީ މީހުންނަށް. މަން ބޭނުން ކުރާނީ މީހުންނަށް. ކާކު؟ ما هذا؟ هذا. ما هذه؟ ما هذه؟ هذه شجرة. އަދި ފާޝާ ސުވާލު ކޮށްލަ. ما هذه؟ هذه شجرة. هذه شجرة. އާއިޝަތު އެނގިއްޖެތަ މިހާރު؟ އަދި. އޯކޭ. އެހެން ސުވާލު ކުރާނީ ޚަދީޖާ މިފަހަރު. ޚަދީޖާ، މަރިޔަމް. އޯ، މަރިޔަމް. ކޮބާ އެހެން ކުދިން މިއުޓް ކޮށްލާ. މަރިޔަމް. ޝަމީމާ ވެސް އެބަ އިންދޯ؟ ޝަމީމާ ނުފެނެޔޭ. އޯކޭ، މަރިޔަމް އަބޫބަކުރު ޖަވާބު ދޭނެ. ޚަދީޖާ ސުވާލު. من هذا؟ هذا عمر. هذا عمر. من هذا؟ هذا عمر. ރަނގަޅު. އައިޝަތު އަދި ސުވާލު ކޮށްބަ. އަނެއް ޝަމީމާ ޖަވާބު ދޭނެ އިނގޭ. އަޅުގަނޑު ހުޅުވާލާގެން އިނީ އަޅުގަނޑުމެން ފުރަން އައިސް އެއާޕޯޓުގަ އިނގޭތޯ. ވަރަށް މީހުން ގިނަ ތަނެއްގަ މީނދީ. އޯކޭ، އޮއްސެން. އައިޝަތު އަދި، އައިޝަތު އަދި މަރިޔަމް އަބޫބަކުރާ އިނގޭ. މަރިޔަމް އަބޫބަކުރު ސުވާލު ކުރޭ މިފަހަރު. ما هذه؟ ޖަވާބު؟ އައިޝަތު އަދި؟ هذه أسرة. هذه أسرة. ރަނގަޅު. أسرة. އޯކޭ. މިފަހަރު ޝަފީޢު ސުވާލު ކުރާނެ. ނިޒާރު ޖަވާބު ދޭނެ އިނގޭ. ما هذا؟ ކޮބާ ނިޒާރު؟ حمام. هذا حمام. هذا حمام. ރަނގަޅު. ފާޠިމާ ސުވާލު. ޚަދީޖާ ޖަވާބު ދޭނެ. من هذا؟ هذا علي. هذا علي. ރަނގަޅު. އޮތް ޚަދީޖާ އަނެއްކާ ސުވާލު ކުރޭ. މަރިޔަމް އަބޫބަކުރު ޖަވާބު ދޭނެ. ما هذا؟ هذه قرآن. هذا قرآن. هذا قرآن. هذا قرآن. هذه ބޭނުން ކުރާނީ އަލާމަތެއް ފެންނަން އިނީ، އެހެން ނޫނީ އަސްލަކީ ފިރިހެން ހުރިހާ އެއްޗަކީ ވެސް. އިނގޭ؟ އަލާމަތެއް ކޮބާ؟ ތާ މަރުބޫޠާ. ދެން އަންހެން ނަމެއް ކިޔަންޏާސް އިނގޭނެ ދޯ އަންހެން އެއްޗެއްކަން އެ. މިސާލު ފާޠިމާ. އައިޝަތު އާދީ، ސުވާލު ކޮށްބަ. من هذا؟ ފާތިމާ ޖަވާބު ދީ. من هذا ތަ ކިޔަނީ؟ ما هذا؟ މީ އަންހެނެއް. އަންހެނަކަށް މާ ބޭނުން ކުރަން. هذه. من هذه؟ من هذه؟ من އަކީ ކާކު؟ من އަކީ ކާކު؟ ކާކު ބޭނުންކުރޭ މީހުންނަށެއްނު؟ ކާކު ބޭނުންކުރޭ މީހުންނަށް. މާ ބޭނުންކުރާނެ ކޯއްޗެއް؟ މާގެ މާނައަކީ ކޯއްޗެއް؟ من އަކީ ކާކު؟ ފާތިމާ ޖަވާބު. هذه فاطمة. هذه. من هذه فاطمة އެހެން ނުކިޔާނެ. هذه فاطمة. هذه فاطمة. ރަނގަޅު. އޯކޭ. التدريب الخامس. މިހާރު ބަލަ މި ދެ ފޮޓޯ އިނގޭ. މި ދެ ފޮޓޯ ބޭނުންކޮށްގެން މިސާލު ހަދާފަ އިންގޮތް ޖެހޭނެ ބަލާލަން ފުރަތަމަ. މިސާލު. ފޮޓޯގަ މިއިނީ جدي عمار، جدتي آمنة. هذا جدي عمار. وهذه جدتي آمنة. أهلا وسهلا. އެހެންވީމަ މި ދެ ފޮޓޯ އެއްކޮށް ބޭނުންކޮށްގެން މި ޖެހެނީ ޖުމްލަ ހަދަން. هذا جدي عمار وهذه جدتي آمنة. هذا ބޭނުންކުރާނެ ފިރިހެނުންނަށް، هذه ބޭނުންކުރާނެ އަންހެނުންނަށް. އޯކޭ، މި ފުރަތަމަ ޚަދީޖާ. ފުރަތަމަ ފޮޓޯ. هذا والدي أحمد، وهذه والدتي زينب. جيد. أهلا وسهلا. ރަނގަޅު. އަޙްމަދު ޝަފީޢު، ދެވަނަ ފޮޓޯ. هذا ابني علي، وهذه ابنتي عبلة. ޢަބްލަ. ކީކޭ ބުނީ؟ ދެ ޖުމްލާގެ މާނައީ ކޮބާ؟ މިއަކީ، މީ هذا ابني علي. އޭގެ މާނައަކީ؟ މީ އަހަރެންގެ ދަރިފުޅު ޢަލީއޭ. މީ އަހަރެންގެ ދަރި ޢަލީއޭ. ޢަލީއޭ. ދެން ދެވަނަ ޖުމްލަ؟ އަދި މިއީ އަހަރެންގެ އަންހެން ދަރިފުޅު ޢަބްލާއޭ. ރަނގަޅު. އަދި މިއީ އަހަރެންގެ އަންހެން ދަރިފުޅު ޢަބްލާ. جيد. އަދި، އަދިއަކީ ވާވު ދޯ؟ وهذه، وهذه. ވައަކީ އަދި. ރަނގަޅު. މަރިޔަމް އަބޫބަކުރު. މި ދެ ފޮޓޯ. هذا أخي عمر. وهذه أختي هدى. ކީކޭ ބުނީ؟ ދެ ޖުމްލަ މާނަ ކޮބާ؟ هذا أخي عمر، އޭގެ މާނައަކީ؟ އަހަރެންގެ ބޭބެ. ޢުމަރު. އަހަރެންގެ ބޭބެ. އަހަރެންގެ ބޭބެ ޢުމަރު. މީ އަހަރެންގެ ބޭބެ. މީ އަހަރެންގެ ބޭބެ ޢުމަރު. ދެން ދެވަނަ، وهذه أختي هدى، އޭގެ މާނައަކީ؟ މީ އަހަރެންގެ ދައްތަ ހުދާ. މީ އަހަރެންގެ ދައްތަ ހުދާ. ރަނގަޅު. ނިޒާރު، ފަހު ފޮޓޯ. ފަހު ފޮޓޯ ދޯ؟ هذا عمي معاذ. هذه عمتي عزيزة. وهذه عمتي عزيزة. ކޮބާ އަނެއް މާނައަކީ ދެ ޖުމްލާގެ؟ މީ އަހަރެންގެ ބޮޑުބޭބެ، އޭނާގެ ނަމަކީ މުޢާޒެ. އަދި މިއީ އަހަރެންގެ ބޮޑުދައިތައެއް، އޭނާގެ ނަމަކީ ޢަޒީޒާ. މީ އަހަރެންގެ ބޮޑުބޭބެ މުޢާޒެ، މީ އަހަރެންގެ ބޮޑުދައިތަ ޢަޒީޒާއޭ. އޯކޭ. التدريب السادس. أجب عن الأسئلة التالية. أجبأكީ ޖަވާބު ދޭށޭ. عن الأسئلة التالية. ސުވާލުގެ ޖަމްޢަކީ، ސުވާލުގެ ގިނަ ގޮތަކީ أسئلة. تالية، ތިރީގަވާ. ތިރީގަވާ ސުވާލުތަކަށް ޖަވާބު ދޭށޭ. واحد. من والد الرسول صلى الله عليه وسلم؟ شفيع. من والد الرسول صلى الله عليه وسلم؟ ކިހިނެއް ޖަވާބު ދޭނީ؟ އެންމެ ފުރަތަމަ ކޮބާ އެ ޖުމްލާގެ މާނައަކީ؟ ކޮބާ ޝަފީޢު ބުނޭތަ؟ ޢާއިޝާ، ޢާއިޝާ. މަންއަކީ ކާކުހޭ؟ ޖުމްލަ ކާކު؟ މީ ކާކު؟ من والد الرسول صلى الله عليه وسلم؟ އެ ޖުމްލާގެ މާނަ ކޮބާ؟ މަންއަކީ ކޮބާ؟ މަންއަކީ މި، މަންއަކީ މީ ކާކުހޭ؟ ކޮންތާކު؟ ކޮންތާކުން އައި މީހެއްހޭ؟ މަންއަކީ، އެންމެ ބަހެއް ނުވޭ. މަންއަކީ ކާކު؟ ކާކު؟ ވާލިދަކީ؟ ވާލިދަކީ ކޮބާ؟ އެ ބައްޕަ. ބައްޕަ. الرسول، އެހެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައްޕާފުޅަކީ ކާކު ހެއްޔޭ؟ އެ ސުވާލަކީ. ޖަވާބުގަ ބުނާނީ ކިހިނެއް، އާޝިތާ އަލީ؟ ކޮން ކުއްޖެއް އެނގެނީ؟ އެނގޭ ކުއްޖެއް ޖަވާބު ދީބަ. والد الرسول صلى الله عليه وسلم عبد الله. والد الرسول صلى الله عليه وسلم عبد الله. ރަނގަޅު. އެހެންވެސް ބުނެވިދާނެ. މި ބުނެ ޖަވާބު ދޭން އިން ތަންކޮޅު. އެހެންވެއްޖެ الرسول صلى الله عليه وسلم ނުލިޔެ ކޯޗެއް ގެނެވޭނީ އެތަނަށް ކުރުކޮށްލަން ވެގެން؟ ޢަބްދުﷲ. ޢަބްދުﷲ، ހަމައެކަނި ޢަބްދުﷲ ނޫން، ފުރިހަމަ ޖުމްލައެއް. އެކަލޭގެފާނުގެ، އެގޮތަށް އެކަލޭގެފާނު ކިހިނެއް ގެންނަނީ؟ އޭނަ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނަ ބޭނުން. މި އެކަލޭގެފާނު ގެންނަނީ. والده عبد الله. والده عبد الله. والده عبد الله. والده، މިހާރު والده ބުނީމަ އެ ނިސްބަތް ކުރެވެނީ އެކަލޭގެފާނު. والده عبد الله. والدي އެއީ އަހަރެންގެ ބައްޕަ. والده އެއީ އޭނަގެ ބައްޕަ ފިރިހެން ކުޑަކުޑަ. والدك އަކީ ކަލޭގެ ކޮން ފިރިހެނެއްކަން އިޝާރާތް ކުރަނީ. والدك އެއީ ކަނބުލޭގެ ބައްޕަ. ކަނބުލޭގެ ބައްޕަ. كيف حالك، كيف حالك ކިޔެވީމެއްނު. އެގޮތަށް ހަމަ. އޯކޭ، މި ރަނގަޅު. ފާޠިމާ. ދެވަނަ ސުވާލު. من والدة الرسول صلى الله عليه وسلم؟ ކިހިނެއް ޖަވާބު ދޭނީ؟ ކޮބާ އޭގެ މާނަ ފުރަތަމަ؟ ކީކޭ؟ އެއީ. މަންގެ މާނައަކީ؟ އޭނަ. މަންއަކީ ސުވާލު ކުރަން ބޭނުން. އަހަރެން. من، من هذا؟ من والدة الرسول صلى الله عليه وسلم؟ ކާކު؟ މަންއަކީ ކާކު؟ ކާކު؟ ވާލިދާއަކީ؟ ވާލިދާއަކީ މަންމަ. ވާލިދަކީ ބައްޕަ. ވާލިދާއަކީ ތާ މަރްބޫޠާ މަންމަ. މަންމަ. من والدة الرسول صلى الله عليه وسلم. އެހެންވީމަ ކޮބާ މާނައަކީ މިހާރު؟ ކީރިތި ރަސޫލާގެ މަންމާފުޅަކީ ކާކު؟ ޖަވާބުގަ ބުނާނެ. ޖަވާބުގަ من هذه؟ والدتي آمنة. މަންއަކީ ކާކު ހޭ؟ މަންއަކީ ކާކު؟ އެހެން ޖަވާބުގަ ނުގެންނާނެ ކާކު. والدته. والدته آمنة. އެ ނިމުނީ. والدته آمنة. އެ ނިމުނީ. ޚަދީޖާ، ތިންވަނަ ސުވާލު. من جد الرسول صلى الله عليه وسلم؟ ކޮބާ މާނައަކީ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކާފާފުޅަކީ ކޮން ބޭކަލެއް؟ من؟ جده عبد المطلب. جده عبد المطلب. جيد، ރަނގަޅު. އެހެންވީމަ މިބައި މިހާރު من عم الرسول صلى الله عليه وسلم؟ عمه حمزة، عمه أبو طالب، عمه عباس. من ابن الرسول صلى الله عليه وسلم؟ މަރިޔަމް އަދި އެބައުޅޭތަ؟ މަރިޔަމް އަބޫބަކުރު. ލައްބަ. من ابن الرسول صلى الله عليه وسلم؟ ކޮބާ އޭގެ މާނައަކީ؟ أمه حمزة. ފަސްވަނަ ސުވާލު، ފަސްވަނަ ސުވާލު. من ابن الرسول صلى الله عليه وسلم؟ ކޮބާ އޭގެ މާނައަކީ ފުރަތަމަ ސުވާލުގެ؟ ابنه. މަންއަކީ ކޮބާ؟ މަން ކާކު؟ އިބްނުއަކީ؟ އިބްނުއަކީ ފިރިހެން. ފިރިހެން ދަރި. ފިރިހެން ދަރި. ފިރިހެން ދަރި. من ابن الرسول صلى الله عليه وسلم؟ އެހެންވީމަ ކޮބާ ސުވާލަކީ؟ ابنه قاسم. ابنه قاسم. ރަނގަޅު. ابنه قاسم. وأيضا من؟ ހަމައެކަނި ޤާސިމްތަ؟ ޤާސިމް، އިބްރާހީމް. وإبراهيم و އަދި އެކަކު؟ ޢަބްދުﷲ. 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 މަރިޔަމް އަބޫބަކުރު، من ابنة الرسول صلى الله عليه وسلم؟ من ابنة الرسول صلى الله عليه وسلم؟ ކޮބާ ކީކޭ ބުނަނީ؟ ސުވާލުގަ ކީކޭ ބުނަނީ؟ ކީރިތި ރަސޫލާގެ އަންހެން ދަރިކަނބަލަކީ ކާކު؟ ކިހިނެއް ޖަވާބު ދޭނީ؟ ابنتي. ابنتيއަކީ އަހަރެންގެ. ابنته زينب. ابنته زينب. ومن؟ ومن؟ فاطمة. މިހާރު ސުވާލެކޭ ކުރީ. ومن އަދި ކާކު ހެއްޔޭ؟ ދެން ޖަވާބު ބުނާނެ وزينب، و މި أم كلثوم، وفاطمة، ورقية. އެގޮތަށް. އޯކޭ. މިހާރު ހަތްވަނަ ސުވާލުގަ މި އިންނަނީ ސީޣާ ބަދަލުވެފަ. އެހެންވީމަ މި ސުވާލު މި ކުރަނީ ތި ކުއްޖާ. من والدك؟ من والدك؟ ފިރިހެނަކަށް މިހާރު މިތާ ސުވާލު. އަންހެނަކަށް ސުވާލު ކުރަންޏާ ބުނާނީ من والدك؟ ނިޒާރު، من والدك؟ ކޮބާ ނިޒާރު؟ والدي محمد. والدي محمد، އަހަރެންގެ ބައްޕަޔަކީ މުޙައްމަދޭ. މިހާރު މިތާ މި ސުވާލު ކުރަނީ ތިބާގެ ބައްޕަޔަކީ ކާކު ހެއްޔޭ؟ އާއިޝަތު އަދި، من والدك؟ ހަމަ އެ ސުވާލު އިނގޭ މި ކުރީ. من والدك؟ ކިހިނެއް ޖަވާބު ދޭނީ؟ ކޮބާ؟ ފާޠިމަ، من والدك؟ والدي، هو والدي. من والدك؟ ތިބާގެ ބައްޕަޔަކީ ކާކު ހެއްޔޭ؟ ޖަވާބު ބުނާނެ. އަހަރެންގެ ބައްޕަޔަކީ ކިޔާ ފަށަން ޖެހޭނެ. އެހެން ކިހިނެއް ބުނާނީ؟ هو. والدي. والدي حسن. والدي حسن. والدي أحمد. والدي حسن. ޔާ މި އަންނަނީ ފަހަތަށް، ވާލިދުގެ ފަހަތަށް. އެއީ އަހަންނަށް ނިސްބަތްވާކަން އަންގާދޭ ޔާ. والدي حسن. އޯކޭ، މައްސަލައެއް ނެތް. ފާޠިމަ. ފާޠިމަ ދޯ ދެން ތިބީ. ޚަދީޖާ. من جدك؟ جدي حسين. جدي حسين. جيد. مريم أبو بكر. من عمك؟ ކޮބާ މަރިޔަމް އަބޫބަކުރު؟ من عمك؟ ކޮބާ ވާނެ؟ ބޮޑުބޭ. ތިބާގެ ބައްޕަ ފަރާތު ބޮޑުބޭބެ ކާކު ހެއްޔޭ؟ މި ޖަވާބު ދޭނީ. عمي، عمي. عمي أبو بكر. عمي أبو بكر. عمي أبو بكر. ބައްޕަގެ ނަންތަ ތިކީ؟ عمي إبراهيم ކިޔާ. ބައްޕަ عمي. ޢައްމަކީ ބޮޑުބޭބެގެ ނަން ކިޔާނީ. އެހެން އަހަރެންގެ ބޮޑުބޭބެއަކީ ޢައްމީ. ޢައްމީ އިބްރާހީމް. ޢައްމީ އިބްރާހީމް. އައިޝަތު ޢަލީ. އެބައުޅޭތަ؟ ފާޠިމާ، من صديقك؟ من صديق؟ من صديقك؟ ކޮބާ އޭގެ މާނައަކީ ފުރަތަމަ؟ މާނައަކީ މަންއަކީ ކޮބާ؟ މަންއަކީ ކާކު؟ ޞަދީޤަކީ؟ ޞަދީޤަކީ ބޮޑުދައިތަ. ހަނދާނެއް ނެތްދޯ؟ ޞަދީޤަކީ ރަޙްމަތްތެރިޔާ. ރަޙްމަތްތެރިޔާ. ޞިދުޤުން ނެގިފަ އިންނަ ޞާދު ދާލު ޤާފު. ތެދުވެރި މީހެއް ގޮތަށް. ކީކޭތަ؟ އެ ބަސް ނެގިފައިނީ ޞާދު ދާލު ޤާފުން. ޞިދުޤު. ޞިދުޤަކީ؟ ޞިދުޤަކީ ރަޙްމަތް. ތެދުވެރިކަން. އެހެންވީމަ ރައްޓެހިންނަށް މި ކިޔަނީ ތެދުވެރިޔާ އެކަހަލަ ގޮތަކަށް. من صديقك؟ ކިހިނެއް ޖަވާބު ދޭނީ؟ صديقتي شفيقة. صديقتي شفيقة. جيد. އަންހެނެއް ތި ބަދަލު ކޮށްލީ ދޯ؟ ރަނގަޅު. އޯކޭ. މިއަދުގެ ފިލާވަޅު މިހިސާބުން ނިންމާލަން. މި ބައިތައް ހަދާތި ގޭގަ. މި ސުވާލުތަކަށް ޖަވާބު ދެވޭތޯ ބަލާތި ލިޔާނެ. ދެން މާދަމާ އިންޝާﷲ މުރާޖަޢާ ކޮށްލާނެ. ކޮށްލާފަ މި ޓެސްޓު ވެސް ހަދާލާނެ މާދަމާ. އިނގޭ ކުޑަކުޑަ ޓެސްޓެއް މި. މި ދިޔަ ދެ ޔުނިޓުގެ ޓެސްޓް މި. އޯކޭ، އެއްވެސް ސުވާލެއް ނެތިއްޔާ، ސުވާލެއް އެބައޮތްތޯ؟ ސުވާލެއް ނެތިއްޔާ.